นี่ เบิ่งน้ำใสๆ พี่น้อง หลายทั้งคืน ทั้งเบิดมื้อเบิดคืน ชมวิวธรรมชาติหน้าบ้านยามเช้า หมากอึ ฟักทอง ฟักทอง อันนี้หมากอึ ใบงาม หมากเขียบ น้อยหน่า อันนี้มะกรูด ใบมะกรูด บ้าน เบิ่งพี่น้อง เฮ้ย สดชื่น สดชื่นยามเช้า บรรยากาศดี อากาศดี อันนี้กองฟืนมากองไว้ หน้าบ้านยามเช้า อากาศสดชื่น บรรยากาศสดใส อันนี้ตำลึงเอาขึ้น ขึ้นเทิงแก้วมังกร อันนั้นไปก็อะโวคาโด หมากม่วง หมากต้อง หมากเฟือง หมากพร้าว ครบหมด กล้วย นี่ ต้นไม้หลากสีสัน นี่ละรสชาติของชีวิตครับพี่น้อง รสชาติของชีวิต ประตูทางเข้าบ้านเด้อพี่น้อง บ้านน้อยหลังนี้สุขีเสียจริง ปลูกไว้สมใจทุกสิ่ง หมากสีดาเนาะ หมากสีดา ฝรั่ง ฝรั่ง หมากสีดา ใบงามเด้ กำลังขึ้นงามๆ ต่อโดยบักม่วง ม่วง มะม่วง เนี่ย มดแดงแฝงพวงมะม่วง บอก โอ้ย มดแดงหลาย ไผก็ใกล้มันบ่ได้เด้อ มดแดง แมงหมอก แมงไม้ แมงขี้เพี้ย เสร็จ มดแดงอยู่นี่ จัดการเบิด ขี้พอกขี้เพี้ยบ่มีครับ มดแดงกินหมด บรรยากาศยามเช้ารอบๆ ครับ รอบๆ หน้าบ้าน นี่ต้นสัก ต้นไผ่ กอไผ่ ตรงข้ามกะ ฝั่งพุ้นตรงข้ามไปกะน้ำตกครับ นี่ ลงไปน้ำตก ลงไปเล่นน้ำตกได้ นี่ห้อง ฝรั่ง หมากม่วง นี่หมากต้อง หมากต้อง ออกลูก กำลังออกลูกหลายเลยหมากต้อง เดี๋ยวได้กิน กระท้อน กระท้อน ม่วง สัดๆ ม่วงดกเด้ ม่วงต้นนิดเดียว ดกถึงใจ เบิ่งใกล้ๆ เบิ่งใกล้ๆ พี่น้อง ดกบ่ดกเบิ่งเอาโลด อย่าไปถืกเด้อ มดแดงหลาย มันหวงบ่ให้ไผกิน ต้นบักม่วง เฮาปลูกแต่มดแดงมันมาครอบครอง ต้องให้เกียรติมัน มันเฝ้าให้เฮาเบิดมื้อเบิดคืนมดแดง มันก็ม่วงหลายสายพันธุ์ ข้างในมะหลอด มันมะหลอด นู่น หมากต้อง หมากต้อง กระท้อน ซูม สิเห็นอยู่บ่ ออกหลายเด้ เขาว่านี่ ลงไป หน้าบ้าน สดใสหน้าบ้าน โอ้ย หิวน้ำนะ ยังไม่ได้กินน้ำ ลืม เอ้ย บรรยากาศสดชื่นเด้อพี่น้อง สดชื่นสดใส โอ้ หมากตองหล่นมื้อนี้ ฝนตกหล่น บรรยากาศสดชื่นสดใส พระอาทิตย์โผล่ พระอาทิตย์ขึ้นยามเช้า โอ้ย ครับ นี่ก็บ่เช้าเท่าไหร่แล้ว 7 โมง 8 โมงละ นี่ต้นกล้วยพี่น้อง กล้วย นี่ก็ชมพู่ ชมพู่ ชมพู่หล่นหมดแล้วมัน ชมพู่น้อยเฮา หล่นหมดเลย ฝนตกพวกนี้พุ่น สุก สุกหลายแล้วชมพู่ บ่ได้เก็บ เดี๋ยวเก็บชมพู่ไปกินนะ ชมพู่ก็เป็นกล้วย บักม่วง บักพร้าว สวนยาง สระน้ำแล้ว พี่น้อง นี่สระน้ำเนาะ โอ้ จักจั่น มีจักจั่น โอ้ย เดี๋ยวบ่ค่อยเห็นจักจั่น บ่ถืกแสง นี่จักจั่น กองมะพร้าวไว้ สระน้ำมา สระน้ำ ได้กับบักพร้าว บักเฟือง พี่น้อง บักเฟืองนี่ บักเขียบ บักเขียบ บักเฟือง โอ้ หลังเข้าไปก็เป็นสวนยางแล้วบัดนี้ บักปาง ตะลิงปิง อันนี้ต้นตะลิงปิง ที่นั่งเล่นใต้ต้น เอ้ย บ่แม่นตะลิงปิง มะยงชิด มะยงชิด เว้าผิด บักบาง มะยงชิด นี่ก็ที่นั่งเล่นครับ เฮ็ดไว้ ที่นั่งเล่นใต้ต้นมะยงชิด มะพร้าว เข้าไปก็สวนยาง สวนยางเด้อพี่น้อง นี่แหละ เริ่มต้นตัด นั่นก็หมากไฟ ไฟเต็มต้นเลยนั่น โอ้ย หมากไฟ หมากไฟเต็มต้นเลย หมากไฟ ห้องน้ำไว้ให้หมากไฟ สวนยางก็โอเค ออกดีอยู่เด้ ใช้ได้ ใช้ได้ นี่ สวนยางเฮาก็ได้ เบิ่ง โอ้ ริมน้ำก็เป็น เนี่ย ต้นเขาเอิ้นต้นหยังวะ คือสละนะ สละระกำบ่ หรือหยัง นั่นก็ต้นเงาะ ข้างๆ สระน้ำ ต้นเงาะ นี่ก็ต้นเงาะ โอ้ งามบ่พี่น้อง นี่ มะแข้ง มะแข้ง เก็บไปเฮ็ดกินได้ มะแข้ง มะเขือพวง ภา าษาใต้ลูกแวง ลูกแวง ข้างหลังก็หมากนาว เนี่ย หมากนาว ส้มโอ โอ้ ส้มโอ ได้ลูกแล้ว ลูกใหญ่ เบิ่งบ่เห็นไกลๆ นี่ ส้มโอ เนี่ย เนี่ย ต้นทุเรียนน้ำนี่ เอาไปกินหลายลูกแล้ว ทุเรียนน้ำ อันนี้บักนาว หมากไฟ โอ้ เต็มต้นหมากไฟ เก็บมากินหลายรอบแล้ว ยังเหลือเฟือกินได้อีก หมากนาว หมากนาวก็เต็มต้นเด้ แต่บ่ค่อยเห็นนี่ครับ กำลังออกหน่วย หน่วยยังบ่ใหญ่ครับ นาว ข้างในนั่นก็ต้นสะตอ สะตอสูงดิ่วไปพุ้นแล้ว สะตอ นี่บักนาว เทิงพุ้นก็ต้นบักม่วง ม่วง บักมี่ บักเขียบ เนี่ย ต้นบักเขียบใหญ่ พันธุ์ใหญ่ อันนั้นต้นละมุด นี่ก็บักมี่ บักมี่ บักมี่ ต้นละมุด อ๋อ สวนยางพี่น้องหลังบ้าน สวนยาง ป่ายาง นอกนั้นก็ป่ายางทั้งนั้น แซมไปด้วย ปนไปนำต้นลำไย ต้นบักม่วง อันนั้นต้นบักมี่ บักเขียบ บักม่วง สามอย่าง โอ้ ฝนตกน้ำขัง นี่ถ้วยใหญ่ ถ้วย 2 ลิตรนี่พี่น้อง ถ้วย 2 ลิตรเต็มแล้ว 3-4 มื้อกว่าสิเต็ม หน้าแล้ง